আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম ব্রেড দিয়া cheese and egg roll. ফার্স্টে আমি তিন পিস ব্রেড নিছি এখানো। দেখউক্কা। তো প্রত্যেকটা ব্রেডরে আমি ছোটো ছোটো করিয়া স্লাইস করিয়া নিমু। এক একটা ব্রেড দি আমি সেভেন পিস করিয়া নিছি, বড় সাইজর ব্রেড। একইভাবে আমি সবগুলা ব্রেডরে স্লাইস করিয়া নিমু। সবগুলা ব্রেড স্লাইস করা শেষ। আর নিছি three piece eggs, add করমু 1 tablespoon fresh green chilli, 1/3 teaspoon নিছি সল্ট, 2 টেবিলস্পুন নিছি অনিয়ন, 2 টেবিলস্পুন নিছি টমেটো, 2 টেবিলস্পুন নিছি করিয়েন্ডার, 2 টেবিলস্পুন নিছি গ্রিন পেপার। Fork দিয়া ভালা করি মিক্স করিয়া নিমু। মিক্স করা শেষ। এখন আমি রোল বানানি শুরু করমু। কুকারো একটা ফ্রাই প্যান বইয়া নিছি, তেল দিলাম, বাট তেল একটু বেশি দিলাইছি আমি, একটু কম দিলে ভালা অইতো। এখন ব্রেডর পিসগুলা আমি একটু গ্যাপ দি দি বইয়া নিমু, একটু একটু গ্যাপ থাকবো। এখন দিমু গ্রেটেড চিজ, আর দিছি ব্ল্যাক পেপার। এখন দিমু পার্সলি। এখন দিমু চিলি ফ্লেক। কুকারর ফ্লেম কন্টিনিউ আমি লোত রাখমু। উপরে আমি আর একটু পার্সলি দিলাম, আর দিমু একটু চিলি ফ্লেক। এখন আমি রোলরে উল্টাইয়া দিমু। মাশাআল্লাহ, নাইস কালার অইছে। রেডি অই গেছে রোল। আমি ফ্রাই প্যান থাকি তুলি লাইরাম। আর একটা রোল আমি বানাইয়া নিমু সেম ভাবে। ব্রেড দিয়া cheese and egg roll ready. Quick and easy বানানো যায়। দেখতে খুব সুন্দর অইছে, খাইতেও খুবই মজা লাগে।